이 맛이었어요. 맛있다. 이 감칠맛. 여기다가 좀 더 몇 개 먹을게요. 한 스푼 더 먹을게요, 여러분. 한 스푼. 이렇게. 잘 비비겠습니다. 맛있겠다. 역시 맛있어. 짠! 좀 더 빨개졌나요? 잘 먹겠습니다. 캡사이신 근데 많이 뭉쳤어요. 맵겠군요. 짠! 오늘 캡사이신 넣으면 이렇게. 더 매워지긴 했는데 맛은 그냥 햇불닭볶음면이 더 맛있어요. 자, 캡사이신 들어가니까 더 뻑뻑해졌네요. 이렇게. 햇불닭볶음면을 먹으니까 맛있겠다도 있고 반감도 있었어요.